안녕하세요. 선호게임즈입니다. 네, 오늘은 치킨 먹방을 해볼 건데요. 양념반, 사이드반. 양념 누나가 거의 다 먹었어. 사이드부터 먹어볼게요. 뺄 수 있다. 근데 붙여놨다.
이쪽 손을 안 썼네. 그러니까 아까 양념치킨 소스에 찍어 먹어봤는데 매워서 원래 한 개 한 개씩 먹으려고 했는데 이게 뭐예요? 후라이드 이게 검은 색깔. 왜? 닭똥인가? 아닐 거야. 마지막 한 개만 더 먹고 끝내겠습니다.